পৌঁছিতেছে সিলেটে এই প্রথম অ্যাকশন ড্রামা। সাদিকুর রহমান সেলিমের রচনা ও পরিচালনায় পাটলু মস্তান। পাটলু মস্তান। পরর মাত না মাতাউ বালা। মুরলে আমরার কুনু ক্ষতি করতে পারতো নায়। এই গুলাম বাচ্চা। তে মানিক ভাইর গেছে আমার লাশটা পৌঁছাইও। আসসালামু আলাইকুম। মুখ ফাটাও না কেন বে ওগুর? পাটলু মস্তান। আসিতেছে। তোর বউরে আর তোর অউ যে আধখানি ফুড়ি ওগুরে কুমটাইয়া কুমটাইয়া খাইলাইবা। মুরল! এই, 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 কি করে? হ্যাঁ? দিলু ভাই। এই মতু। ইগু একটা বেজর বা। আপনার দরকার খালি লাশ। সিলেটে এই প্রথম অ্যাকশন ড্রামা। তোর বাপ দাদা চৌদ্দ গোষ্ঠী নু আমরার রাইয়ত আছলা। আসিতেছে সিলেটে এই প্রথম অ্যাকশন ড্রামা। সাদিকুর রহমান সেলিমের রচনা ও পরিচালনায় পাটলু মস্তান। এ মানি। আসিতেছে আগামী 12ই আগস্ট শুক্রবার সন্ধ্যা 7টায় শমশেরনগর টিভিতে পাটলু মস্তান। আসিতেছে সিলেটে এই প্রথম অ্যাকশন ড্রামা।